여러분, 어떤 편의점은 가고 싶고 어떤 편의점 가기 싫은, 어디가 가기 싫어? 좀 불친절한 편의점 가기 싫지. 100% 그거는 태도의 문제예요. 고객을 상대하는 태도가 아니라 알바를 하는 그 사람의 철학이 문제인 거야. 삶을 마주하는 태도. 태도에 따라서 인생이 바뀌어요. 사람들은 다 재능, 우는 얘기하지만 왜 태도를 얘기 안 하는지 몰라요. 압도적으로 영향력이 큰 거는 사람의 인생의 태도예요. 사람들 대하는 태도, 일을 대하는 태도, 그거 자체가 사람들의 가치관을 형성시키는 거예요.